가수 황영웅이 박민수와의 결승전 1라운드 정통 한국 대결에서 압도적인 점수차로 승리를 거머쥐었다. 황영웅은 28일 방송된 MBN 트롯 서바이벌 불타는 트롯맨 2하 불트 결승전 1라운드에서 박민수와 정통 한국 대결을 펼친 결과 압도적 점수차로 유력 우승 후보임을 입증했다. 황영웅은 이날 애녹 공훈의 대결에 이어 박민수와 함께 두 번째 무대에 올랐다. 이날 두 사람은 유진표의 천년지기를 선곡해 노래 대결을 펼쳤다. 황영웅은 대결 결과 박민수 152, 황영웅 233점으로 압도적 승리를 거머쥐었다. 앞서 무대를 펼친 공훈이 226점을 차지해 1위를 달리고 있었으나 이내 앞질렀다. 이날 황영웅은 연예인 대표단 점수 10대 3으로 박민수를 앞질렀고 국민대표단 점수 역시 137대 183으로 압도적 인기를 입증했다. 이날 두 사람의 무대를 접한 신유는 두 분의 무대의 긴장감이라고 일도 없었다. 이 두 분은 여유가 보인다고 칭찬했고 김호영 역시 두 분이 같이 산다고 들었는데 누가 봐도 절친이고 찐친이라 가능한 시너지다. 마음 따뜻하게 잘 봤다고 극찬했다. 한편 이날 황영웅은 결승전 방송은 물론 본 방송에 앞서 전파를 탄 핫뉴스 방송에서도 편집 없이 등장했다. 이날 톱8 결승 진출 인터뷰에 나선 황영웅은 톱8 중 기호 8번으로 가장 마지막에 등장했다. 그는 핫뉴스에서 결승행을 전혀 예상하지 못했다며 떨어지더라도 TV에만 제대로 나오고 싶었다고 소감을 전했다. 이어 감사드린다. 좋은 노래로 보답하며 살아가겠다는 각오를 덧붙였다. 이날 결승전 방송에서는 황영웅을 비롯해 준결승전을 통해 톱8에 진출한 민수현, 박민수, 손태진, 공훈, 애녹, 신성, 김종현이 출전해 결승전 무대를 펼칠 예정이다. 결승전 방송은 오늘 28일과 내달 7일 2회 분량에 걸쳐 방송한다. 앞서 불타는 트롯맨 최근 결승전에서 생방송 문자 투표 등 결과 공개를 제외하곤 참가자들의 선보일 무대 분량의 녹화를 이미 마친 상태다. 이날 방송되는 결승전에 시청자들의 관심이 쏠리는 것은 최근 상해전과 등 과거 사생활 논란이 불거진 황영웅이 편집 없이 출연할지 여부 때문이다. 황영웅은 이 프로그램에서 압도적인 성적으로 기획전 1위, 준결승전 1위를 기록한 유력한 우승 후보다. 하지만 최근 폭행전과 의혹에 휩싸이며 논란이 불거진 바 있다. 해당 의혹이 유튜버의 폭로로 알려지면서 학창시절 조폭 문신 전 여자친구라고 주장하는 이들의 폭로, 학교폭력 의혹 등이 추가로 제기되고 있는 상황이다. 침묵을 지키던 황영웅은 지난 25일 어른이 되어가면서 과거에 있던 일들을 돌아보며 후회하고 반성해왔다며 직접 만나서 사과의 마음을 전하고 용서를 구하겠다고 잘못을 인정하고 사과문을 발표했다. 이어 과거의 잘못이 무거우나 새롭게 살아가고자 하는 삶의 의지를 가지고 있다며 대중 앞에 나서게 되는 것이 무섭고 두려웠지만 노래가 간절히 하고 싶었고 과거를 반성하며 좋은 사회 구성원이 되고자 노력하고 싶었다고 전했다. 황영웅은 지금 이 순간도 모든 것을 내려놓고 사라지고 싶은 마음이지만 평생 못난 아들 뒷바라지하며 살아오신 어머니와 생계를 꾸리는 엄마를 대신해 저를 돌봐주신 할머니를 생각해 용기 내 공개적인 사죄의 말씀을 드린다며 과거를 반성하고 보다 나은 사람으로 변화하며 살아갈 기회를 달라고 호소했다. 불타는 트롯맨 제작진도 황영웅에 대해 제기된 내용에 대해 사실을 확인했다며 2016년 황영웅은 검찰 약식 기소에 의한 벌금 50만 원을 처분받았다. 제기된 내용에 있어 서로 다른 사실이 있음도 확인했고 억울한 부분도 있을 것으로 생각된다. 향후 본 사안과 관련해 면밀히 살펴 올바른 회복이 있도록 하겠다고 입장을 전했다. 그러나 황영웅의 하차나 편집에 대해서는 언급하지 않아 시청자들의 비난 여론이 일고 있는 상황이다.